오른쪽에 189m 면사포폭포, 왼쪽에 툭 튀어나온 선미 부분 같은 게 엘케프티바이. 네, 여러분들 저 중심적으로 가셔가지고 요세미트 중심 계곡입니다. 이게 세카이어입니다. 이거 세카이어라고. 이거 세카이어라고. 이게 6월달 되잖아요. 소리만 오. 아, 이거요? 아. 그렇죠. 말레니까는. 그러니까 이 사람은 스코틀랜드에서 1840년대에 이민을 왔는데 자연주의자. 이 요세미트 와가지고 너무나 감동을 받아가지고 이 사람은요 산지기를 했어요. 산지기를. 내가 이 산에서 산지기를. 국립공원 되기 전이니까요 자기가 직접 산지기가 됐어요. 그건 나중에 이 사람이 만들어 놓은 클럽인데 그게 시에라 클럽이에요. 산산에. 그럴 정도로 이 요세미트가 국립공원 되는데 최고 역할을 했어요. 그리고 이 사람이 여기는 빙하가 녹아서 계곡이 만들어지는 걸 다 알아냈어요. 네, 그럴 정도로 자연주의자면서 아주 굉장히 그런 지진에게도 눈토가 쳤어요. 참 무엇입니다.